자, 이번에 모험을 떠나볼 게임은 화이트헬이라는 1인칭 슈팅 게임이고요. 자, 이 게임은 대참사 후 서리로 둘러싸인 핀란드를 배경으로 한 벚꽃풍의 1인칭 슈터 게임이라고 하는데요. 게임이 참 그래픽이 옛날 같죠? 옛날 거. 근데 개인적으로 좀 재밌을 것 같다고 지금 생각을 하고 있거든요. 한번 한번 해볼게요. 자, 뉴게임. 레벨이 1부터 4까지 있네. 이거 먼저 할게요. 한번. 이게 뭐야? 난이도 같은 건가? 그런 거 같은데 일단 위에 걸로 해볼게요. 이 클릭할 때마다 총 쏘는 소리가 나네. 뭐야, 심장 소리. 어머. 민감도 좀 잠깐 줄일게요. 오케이. E나 F 버튼. 뭐 파밍할 거 없나? 도어 여는 거 말고 뭐가 없네요. 해볼게요. 이게 뭐지? 어머. 오, 찔러. 오, 갑자기 막 들어오네. 잠시만요. 이거 민감도 조금만 줄이자. 이건가? 너무 높은데? 오케이. 됐지? 아, 이거 눌러줘야 돼. 참. 줄어든 거 맞아? 어머, 깜짝아. F 버튼은 발차기, 스페이스 점프, 시프트 대시, 컨트롤러 앉을 수 있고, 스위치. 아, 이렇게 휠로. 오케이. 끝이야? 오, 깜짝아. 예. 상호작용이 안 떠도 내가 해야 되는구나. 무빙이 화려한데? 이거 맵 너무 큰데? 천천히 해볼게요. 이거 그냥 쏴야겠다. 와봐. 기적의 에임. 오케이. 한 명 더 있었는데. 이게 민감도가 너무 높아가지고. 뭐 있어. 그렇지. 이거 그러면은 이쪽도 아까 문 그거. 이건 아니구나. 여긴 없네. 여긴 잠겨 있었구나. 안 열리네요. 오케이. 길이 하나밖에 없네? 게임 은근 잘 만들었는데? 갑시다. 뭐야 이거? 28214? 오! 뭘 던지는 거야 저거? 주먹밥? 돌이야? 뭐야? 와우, 쉣! 와, 샷건. 일단 권총으로 합시다. 빨간색 키가 필요하다고? 스페이스바 점프. 오케이. 다운. 다음.
잘 만들었나? 이게 뭐지? 아, 피가 가득 차서 지금 안 먹어지네. 깜짝아! 아니! 민감도 너무 높은데? 점프하라는 거. 키. 뭐야? 아, 이렇게? 오케이. 이쪽도 한번 봐주고. 어머. 일로 와봐. 맞은 거야? 안 맞은 거야? 다운. 응, 안 맞아. 내가 지금 민감도 높아서 그래. 총알을 많이 주네. 이렇게 딴 거 없지? 자, 키로. 왜? 오케이. 자, 여기. 뭐야? 응, 안 맞아. 저 위에 있네, 저. 오. 응, 안 맞아. 오, 야, 뭐야? 총알. 오. 잠깐만. 총알 왜 이렇게 느려? 매트릭스. 써봐. 매트릭스. 안 돼. 별거 없죠? 저거 어떻게 먹어? 아, 이렇게. 오케이. 다운. 오! 야야야, 몇 발을 쏘는 거야? 넌 뭐야? 아니, 아, 이거 좀 연타가 안 되네, 총이. 다운. 그 다음에 이거 먹어주고. 뭐 없죠? 여긴 못 가지? 오케이. 저 앞에 길이 있다. 출구인가? 리빙 심플? 피니시드. 컨티뉴는 뭐지? 다음 게 있네. 아, 바로 레벨 2로 넘어가네요. 오케이. 어머, 왜 안 맞아 쟤? 너무 멀리 있으면 안 맞나 보네. 오, 미안. 아, 이거 총 그대로 있네. 이런 것 안에 싹 없네. 길이 두 갈래인가? 아, 여기는 깨져서 못 가는구나. 딱 봐도 못 가죠, 이거? 돌아가야겠네. 이 정도 거린 맞지? 오케이, 다운. 야, 깜짝이야. 야, 이런 길이 있어 또? 잠깐만. 걸렸지 지금. 응, 안 맞아. 응, 안 맞아. 어휴. 왜 안 죽니? 또 있어? 그러면은 저쪽 길은 뭐지? 이쪽엔 길이 없었나? 길이 있는데? 길이 좀 많네요? 그치? 나 방금 뭐 많이 맞은 것 같은데? 아니야! 너였구나.
다운. 오케이. 아까 이 뒤쪽 길. 오케이, 확인. 저기 뭐 있어? 맵 엄청 큰데? 잠시만요. 맵이 크다. 안 맞죠? 안 맞죠? 체력 필요 없고. 체력, 총. 아, 뭐 읽을 수가 없어서. 와, 게임 봐. 이거 터지는 거 아니야 이거? 와, 갓겜. 뭐 있다. 뚝배기? 방탄복 같은데? 저 위에 적 있죠? 얘네 뭐 그냥 잡지? 길 있어. 어? 길이 아닌가? 맵이 좀 크네요. 뭐야? 깜짝아. 자, 여기서 샷건을 쓸 때가 왔다. 쉣! 엄청 좋잖아. 좀만 아껴 쓸게요. 안 되지. 아, 풀이라서 못 먹네. 어이. 이쪽 길이 맞나? 왜 이렇게 방어구를 많이 주지? 어? 강아지 빨라. 일단 이거 먹고 그 다음에 올라가서 다 맞았네. 파워가 안 들어왔대. 그치? 뭔가 아직 할 게 남았나봐요. 이거 집이 아예 파묻혀버렸네? 아니 뭐야? 오케이. 다운. 저 위에 뭐 있다. 저 어떻게 먹지? 아, 더 뒤로 가야 되나? 이거 터질 삘인데? 감격이다. 게임 너무 웃긴데? 뭐야? 어디로 넘어? 계집이 좀 큰데? 깜짝이야. 깜짝! 이거 먹고 오케이. 퓨즈를 찾았어.
근데 아까 그 방, 아, 여기서 이렇게 그 이쪽에 뭐 없나? 맵 너무 큰데? 그쵸, 맵이 커, 이거. 은근 큰데? 자, 저기 아래 있는 거 먹고 내려갑시다. 뭐야? 나 아까 총 하나 더 먹지 않았어? 아, 아닌가? 오케이. 퓨즈를 찾았는데 이걸로 할 수 있나? 한번 확인해 볼게요. 뭐지? 여기에 하는 게 아닌가? 뭐 깜짝아. 야야 잠깐만. 아! 아! 아니 잠깐만. 잠시만요. 뭐야? 나 뭐 할 게 더 있나? 나 여기. 아 여기. 아 됐다. 됐다. 나 뻘짓했네. 갑시다. 깜짝이야. 아니 이런. 피 너무 많이 깎였는데? 와 여기서 카드놀이 하고 있었어 이것들. 저 앞에 저거 총알 같은데 저건? 저 어떻게 나무 위에 있냐? 이쪽엔 뭐 없지? 저 어떻게 먹어? 어이가 없네. 뭐야? 얘는 약하다. 저 나무에 있는 거. 잠깐. 쉣. 아니. 저 어떻게 먹어? 뭐지? 저 위쪽으로 올라가서 먹으라는 건가? 일단 여긴 못 넘어가죠. 끝났네? 뭐야? 오케이, 레벨 2도 클리어. 다음 레벨 3 다운타운 펑크. 클릭해줘야지 참. 맵 진짜 넓죠? 백발이 최대네. 잘 보면서 갈게요. 잠깐만.
오케이. 뭐라는겨? 잠깐만, 새로운 총을 얻었어 지금. 아 깜짝이야. 오케이, 한방 편안. 샷건. 야, 스나 건너편에 있네요 이건. 내 실력을 무시하면 안 되지. 안 되네요. 이쪽으로 넘어가는 게 편하려나? 저 어떻게 먹어? 이렇게? 그렇지. 아 이렇게? 헐! 아 여기 있는 거 먹자 그냥. 아! 안 맞네. 야 맵 너무 넓은 거 아니야? 잠시만요. 맵이 되게 큰데? 얘는 딱총으로. 오케이. 응, 안 맞아. 오케이. 이 뒤에는 지금 못 넘어가고. 어차피 데모니까 한번 둘러보는 식으로만 할게요. 야우. 아, 저격총 다 썼다. 아니 이걸? 던지는 것도 맞출 수 있네. 맞는 거야 안 맞는 거야? 샷건. 좀 올라가서 잡아줘야겠는데? 넌 어딜 감이요? 키카드가 필요하다네요. 다시 야, 저거는 왜 저기 있냐? 오케이, 낙사 데미지 없죠? 개꿀. 아 잠깐만, 그럼 저거 먹어야 되잖아. 간다! 간다! 어서오고. 응, 안 맞아. 안 맞아. 오케이. 안 맞아요. 안 맞아요. 안 맞아요. 안 맞아요. 아 여기가 여기네. 오케이. 한 바퀴 돌았죠 지금? 그래도 못 먹은 게 좀 많긴 한데. 얘 왜 여기 숨어 있던 거야? 뭐 있는 줄 알았잖아. 깜짝아. 이거 시원하게 샷건. 튼튼해. 내 샷건 앞에서는 모두가 평정하다.
어딜로 가야 하나? 어? 아 이게 시크릿 장소야? 아 5개나 있다고? 깜짝이야. 피했죠? 저것도 뭔가 길 같냐 왜 이렇게 다. 다운. 오케이. 아 여긴 안 열리네요. 어머. 키카드. 아 비켜 비켜. 뭐야? 오케이 찾았죠? 다시 돌아가면 되나? 오 깜짝. 어디였지? 아 저기였다. 어떻게 넘어가? 오케이. 여기는 어디지? 다 하고서 일로 와야 되나 보다. 그쵸? 미리 잡아놓고 가자. 아 뒤에 있구나. 오케이. 뭐야? 여긴 안 가도 되겠다. 키카드 한번 꽂아보죠. 가서. 야, 안 된다. 큰일 날 뻔. 못 돌아올 뻔했네. 여긴 또 열려면 뭐야? 에? 애들 왜 이렇게 많아졌지 갑자기? 일단 장전을 유리창도 깨지네. 장전을 안 한다는 부분에서는 좋은데. 스나. 아니 나 이거 어떻게 돌아가 그럼? 뺑 돌아가야 되나 이거? 이쪽인데. 아니 세상에. 돌아가야 돼? 리얼 돌아가야 되네. 여기잖아. 아니 잠깐만. 아니 내가 아까 저기 어떻게 갔지? 이렇게 갔나? 왔죠. 자 가서 그대로 키카드 꽂아줍시다. 뭐가 움직여. 문 뚫렸어. 잠깐만. 우후. 가면 되나 이제? 아 맞다, 이거 시프트 버튼 누르면 뛸 수 있었지 참. 절로 올라가야 돼? 야 이거 잘못 내려왔으면은 큰일 날 뻔했네. 이거 시프트 눌러서 뛸게요.
오 깜짝아. 아 깜짝아. 오케이 다운. 다운. 뭐 없죠? 뭔 소리야? 강아지. 아 뭐야 뭐야. 뭐야. 아 강아지 웅년 소리였구나. 아니 어디서? 아 이거. 야 이걸 이때 연다고? 그래 그렇게 해. 나랑 싸우고 싶어서 안달이 나셨구만. 어? 키 없잖아. 아 뒤에 있네. 일로와. 그래 쏴봐. 어디 쏘아? 어디 쏘는 거야? 아 강아지. 일로와. 그렇지. 안 되겠구나 너네들은. 멈춰봐. 그렇지. 권총 너무 많이 썼나? 끝? 아니네. 이거 스나로 잡죠. 아! 뭐야? 오! 뭐 이상한 거 있어. 아니! 일단 얘네들 먼저 잡죠. 다운. 얘 잡아야지 뭐가 나오나 보다. 너무 느린 거 아니야 너? 쟤는 간단하게 샷건으로 죽이겠습니다. 들어와. 어딜 보시는 겁니까? 아, 어딜 보시는 겁니까? 뭐죠? 야, 뭐야 이거? 뭐야? 어? 뭐가 생겼는데? 뭐지? 야, 오른쪽 아래 이거 뭐지? 어? 일단 이거 다 먹고 가자. 다 됐죠? 클리어. 자, 마지막. You have 뭐야? Unlucky? 아, 아까 그것 때문에 뭐가 풀렸구나. 이거? 이거 할까? 이거 언락시킬까요? 근데 언락시키면은 어떻게 쓰는데? 아, 이 Q 버튼 에너지가 없대. 에너지를 채우면 쓸 수 있나 보다. 깜짝이야. 뭐야? 에너지 좀 채웠다. 여긴 안 열리네요. 아야. 오케이, 체력 채우고. 안 되겠다. 얘네 샷건 써야겠다. 너무 가깝다. 오케이, 쓰자마자 먹기. 먹고. 깜짝아. 다운. 안 열려요. 열려요. 이거 뭐야? 오케이. 시크릿 방 하나 찾았죠. 여기 맞나보다. 시크릿 방이 여기는 6개나 있네. 잘 찾아봐야겠네요. 일로 못 들어가는구나.
다 채웠어. 시즈? 시즈 모드? 시즈? 끌 수 있네요. 오! 이거 먹죠. 한번 잡아볼까? 큐? 오, 쉣! 하! 어이, 누가 나 때리고 있었구나. 와우, 쉣! 바람의 상처! 끄자. 와우, 쉣! 아, 괜히 껐다. 끄면은 게이지가 다 떨어지네. 여기 뭐 있나 좀만 볼게요. 허! 뭐야? 쉣! 다 누워라. 내 총 앞에 무릎을 꿇어라. 아, 이게 올라오려고 한 게 아닌데 올라와 버렸네. 뭐 없죠 여기? 한번 다 보자 이거. 안 되겠다. 필살기를 꺼낼 때가 됐다. 아, 이 문 안 열리네요. 아, 이 총 다 쓰고 할까? 아, 시즈 저거 다 하려면은 쓰고 하는 게 낫구나. 바람의 상처! 카즈노 키즈! 하나! 너무 느린데? 왜 이렇게 시원찮게 날아가냐? 뭔 소리야? 들어와. 넌 느려서 상관없어. 어딜 감히요? 뭐하니? 뭐하니? 나 아직 이거 남았거든. 아니, 저거 어떻게 먹어? 아, 저 위에서? 아, 잠깐만요. 이거 맵이 너무 넓은데? 나만 그렇게 느끼나? 맵 엄청 커. 여긴 또 어디야? 뭘까요? 맵이 너무 크다. 키카드. 자, 여기서 씨. 다행이다. 점프. 그렇지. 이거 먹고 다 있네. 오케이. 이거 뭐지? 아, 프로젝트 저거 보이는구나. 오케이. 다시 가운데로 왔는데? 아, 이거 다 꽂아줘야 돼? 찾아보죠. 3개. 깜짝이야. 오케이. 뭐지? 피 채우는 데인가? 와, 신기하다. 와, 이것도 열려. 거기 숨어있는 거 알고 있었어. 안 맞아. 맞았네. 다운. 키카드 하나 더 얻고. 이제 하나 남았죠? 빨간색인가? 빨간색? 뭐야 이거? 어머! 이런 게 있었어? 게임 잘 만들었다.
남았죠 이제? 내가 어디 안 갔지? 여기 내가 온 곳이고 일로 가서 뭐지? 아 여기 안되겠다. 각성 모드 가데노 키드. 오케이. 내 문 열리나? 안되는데? 다음. 응 저리가. 여긴 열리겠죠? 응 안돼. 뭐야 넌? 템 없나? 어? 이게 뭐지? 뭐가 필요하다는 것 같은데? 아 뭐야. 와우 쉣. 왜 나 오케이. 여기서 막혔는데? 이거 왜 못 열게 돼 있지? 아 이거 버튼이 딴 데 있었구나. 그러면은 저기도 버튼이 있다는 건데? 뭘까? 어디 있을까? 버튼이 어디 있을까요? 이것도 버튼 누르면은 저 안에 있네? 잠깐만. 길이 그러면은 여기 아닌데? 길이 있다는 건데? 여긴가? 이 문은 왜 못 여는 거지? 이쪽 같기도 한데. 뭐 다른 건 없거든요 이쪽에? 뒤에 공간 같은 거 있는데? 이거 어떻게 넘어가지? 나이스. 뭐야 이거? 이거 그냥 피 먹는 데인데. 아니 넘어온 건 좋은데. 아니 나가게 해주세요. 그렇지. 나가게 해줘. 이쪽이 아닌데?
이거 CCTV 끈 거고. 이거 뭐야? 아 제발. 그렇게 단단하지 않다고 하는 것 같은데? 어? 어? 아, 뭐 있어? 이거 뭐야? 꺼. 어머, 이 게임 대단한데? 불을 태울 수도 있네? 내가 못 찾은 게 맞네. 그럼 여기도 아직 뭐가 있었구나. 어? 친구들 이거 와우 쉣. 야 이거 뭐야? 이게 왜 있을까? 그냥 있는 건가? 뭐지? 떨어지면 끝장이라고요? 아, 이게 낙하 데미지는 없어요 따로. 어어어. 다 없애버려. 지금 맵이 너무 커가지고 헷갈린다. 떨어져 보라고요? 그럼 다시 올라야 되는데? 어머 깜짝아. 아니요 저 떨어져도 데미지는 안 들어가요. 아까 계속 높은 데서 떨어졌잖아. 멈추면 그때. 나이스. 벌써 개지는 소리 들렸는데. 터뜨리고 또 개지는 소리 들리는데. 오케이 다 모았어. 아 찾았다. 아까 거기는 어떻게 들어가는 거지? 이거는 어떻게 가지? 아 여기 딱 올라갈 수 있는 그게. 아 이거? 어? 어? 아 너희들이었구나. 뭐가 안 되는데? 뭐가 안 돼? 이쪽도 한번 똑같이 해보죠. 쏙 해서 쏙 해서 쏙 해서. 좀 어렵다 이거. 오케이. 아무것도 안 돼? 괜히 넘어왔네. 진짜 높은 데서 떨어져도 말짱하다니까요 이거. 이봐 데미지가 없어. 왜 지져? 어? 열어. 뭘 봐? CCTV 내가 다 꺼놨지? 여긴 딱 봐도 넘어갈 수 있을 것 같은데? 근데 어떻게 넘어가냐? 저 어떻게 넘어가지? 여기 넘어갈 수 있을 것 같은데? 넘어가라고 만든 건데 이거. 어머
와 세상에. 그 다음에 이쪽에는 뭐가 없고 이쪽 컷. 그 다음에 잠깐만 여기 어떻게 뚫려 있었구나. 잡고 먹고 내려가는 길 내려가 볼까? 아 여기가 여기야? 아 근데 문을 못 열어. 여기는 아예 잠겨있는 문인가 보다. 이거 열죠. 다운 하면은 뭐 끝이야? 끝? 그러면 그 방문은 어떻게 여는 거지? 아 이거 좀 열어줘. 나 다시 돌아가야 돼 그럼? 진짜로? 아 뭔가 버튼이 있을 것 같은데 없네. 아 이게 열릴 것 같은데. 아 진짜 돌아가야 돼? 얘는 뭐야? 갑자기 나온다고? 이거 먹죠. 그 다음에 여기 못 열고 일로 내려가면은 여기 나오는데 여기 뭐 없었고 이쪽도 뭐 없고. 일단 키를 다 찾았거든? 아 저기 뭐 방 하나 못 갔는데. 열렸어. 오 안되겠다. 필살 바람의 상처. 어? 뭐라고? 무빙? 깜짝아. 쉣. 오케이 피니시. Thank you for playing the demo. 아 마지막에 깜짝 놀랐네. 자 재미있게 잘했고요. 나름 재밌는데? 나름 재밌게 했어요.